งวย เอา อย่าโทษมา นะ เอาขึ้นมา โอ้โหครับ โอ้โหครับ โอ้ย แพ้พุ่นครับ แพ้นั่นจังครับ แพ้นั่นจัง จัง สวัสดีครับ สวัสดีพี่น้องกองปราบปลา มื้อนี้เฮามาเล่นบ่อ บัตรละ 2,500 ครับ 20 แพ นี่ ทีมงานเฮา ซอฟ้าแดง แล้วก็สร้างศิลป์ อุ้ย ไป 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 ครับ ทั้งหมดเป็น 20 แพนะครับเด้อ ทั้งหมดเป็น 20 แพ หว่านแหผืนเดียวปลดแล้วนะครับ จั่งหว่านเด้อ ปลดแล้วจั่งหว่าน ปลดแล้วจั่งหว่านนะครับเด้อ ปลดแล้วจั่งหว่าน ครับผม ปลดแล้วจั่งหว่าน แหผืนเดียวเท่านั้น ตอนนี้ห่างแห ครับ บรรยากาศก็ดีพอสมควรครับ มื้อนี้ขากล้องบ่มา สิทะลุล้านวิวก็บ่จัก ลืมขากล้องนี่ เดี๋ยวถ้าปลาแล้วห่างแหกันครับ เหลือปลาเลือดห่างแหท่านแล้ว แล้วแต่งตัวอยู่ เดี๋ยวทาปากหน่อยหนึ่ง อ้าว พร้อมกันไป พร้อมกันไป ครับ สาม สอง หนึ่ง ไปครับ ขอให้โชคให้หมานครับผม เป็นไงครับ มาแล้วครับ ซอฟ้าแดงเฮา ดอกแรก เป็นไงใหญ่โทน เป็นยังไงใหญ่โทน เอาขึ้นมาซะก่อนใหญ่โทน โอ้ย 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 ทั้งผุดคือข้าแท้ โอ้โอ้โอ้ โอ้ย โอ้ โอ้ มา มาครับ มา มาครับ มา โอ้โห ผุดเส้นกอบกระคักครับ มา มาหาเส้นจักร ดึงขึ้นรถจักร มันสิพันได้ ดึงขึ้นเลย ดึงขึ้นเลย มันบ่ขาดหรอก มันเสียเวลาของตัว ดึงขึ้นมาเลย เออ ตัวนี้ใหญ่ครับ โอ้โห บึก บึกบ่แม่นบ่จัก งวย เอา อย่าโทษมา นะ เอาขึ้นมา โอ้โหครับ โอ้โหครับ โอ้ย แพ้พุ่นครับ แพ้นั่นจังครับ แพ้นั่นจัง จังทุกแพเลยครับผม จังทุกแพเลยครับ โอ้โห สร้างเสียน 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 โอ้โห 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 เต็มเครื่องลำเรือเลยครับ ดอกเดียวเครื่องเรือเลยครับ เต็มเครื่องเรือล่ะ บ้านบาทเดียว เสียนจักรมาปลาบึกแต้มแรกครับ ยังเอาขึ้นแหบ่ทันหมดเลยครับนั่น ยังคาอยู่นั่น โอ้โห เชมราช เป็นยังไงเชมราช จะว่านบาทหนึ่งแล้วมันบ่ โอ้โห ปลาเหม่ง ปลาเหม่ง ปลาเหม่งแหเหลือง ดึงปลาเหม่ง ดึงปลาเหม่ง ดึง คักครับ ปลาเหม่ง โอ้โห โอ้ย โอ้ย สิได้ว่านนำเขาง่ายบ่น้อ เชมราช อันนี้คือเซียนแหล่แพร่องครับ กับเสือโล่งแป้ง เราสิไปอีกรอบหนึ่ง ถ้าเพิ่นเปิดโล่งแป้ง สร้างแหล่ว่าฟ้าวเปิดแนวท่าน ฮึด มาครับ กับสร้างแหล่ เป็นยังไง สิแล้วง่ายวะ สิแล้ว ปล่อยมันไป โอ้ย อย่าไป เป็นหยังคือบ่ดึงสวนหล่นแหว คุณภาพสร้างแหล่บัดนี้แหม โอ้ย บ่ใจ ยังปล่อยอยู่ ดึงรถเพียงกันนี่ บ่ใหญ่เหม่ง โอ้ย เหม่งกองออกยอกเลยครับบัดนี้ อ้ย ยายแมง ยายแมง เงยหน้าเงยตาเด้อลูกพี่เด้อ สิเป็นลมได้ เอาดึงขึ้น ถ่าเบิ่งดิเดี๋ยวนี้ โอ้ย แหคุณภาพ ป่านนี้สิพิยานี่ยังเนาะ นี่แหละ พุ้นน่ะ อุ้ย เอาดึงขึ้นเนาะ เออ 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 โอ้ โอ้ โอ้ย เออ เอา เอาแล้ว อ้ายจ้อย เอาปลาบึกขึ้นมาแล้วครับ ตัวหนึ่ง เอา แบ่ง แบ่ง โอ้ย มันฆ่า อันนี้อ้ายจ้อย ยังไงมันเนี่ย มันก็ออกก่อนแล้วเนาะ ฆ่าเดือย มันฆ่าเดือยแหเลยครับ โอ้ย ไป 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 แหขี้มูก โอ้ เอาถิ่มติดอ่ะ นั่นนะ คันแหขี้มูกก็ถิ่ม มันฆ่านี่ครับ มันเสียนี่ แล้วก็สิย่างไหลมั้ย โอ้ เอา โอ้โห เส้นหนึ่งมาแล้วครับ ดึงขึ้นมาโลด ดึงขึ้นมาโลด เออ มันค่อยบ่เสียเวลา เอามันปั่นนี่เดียว พดพร้อมในตัวไปเลย ถ้าที่เธอจอมยวนกระดูกอะไร นี่นี่แหละครับ เอา ครับ ฟังเลยมันจะเลือกผู้ใดมุมนี้บ่ ครับ ในมุม แม่น แม่น พ่อใหญ่เหม่งยังบ่ทันได้หว่านครับ ผมกลับมาอีกรอบที่สามนี่ พ่อใหญ่เหม่งยังปลดต้นป่าบ่ทันแล้วครับ แผ่ออกมาเนี่ยทัด หัวหน้าข่อย โอ้ย แผ่ออกมาเนี่ย มากับเซียนกอบหมูเด้ง กวมใส่ฟังไว้เลยเด้อครับ ที่ปลาดุกมันเป็นสองๆ อยู่นี่ เป็นไงหัวหน้า ดึงขึ้นระเบียงอย่างซั่นแม่น ที่เป็นปลาจาระเม็ดมันก็กัดแหเจ้าแล้วเนาะ ดึงขึ้นโลดนะ ที่มันเป็นปลาจาระเม็ดมันสิยากเด้ ดึงขึ้นโลดยังวะ เสื้อมันแหดึงบ่ขึ้น เสื้อมันแหโลด โอ้โห โอ้โห คือไปจังซั่น ดึงขึ้น ดึงขึ้น ดึงขึ้นหัวหน้า ดึงขึ้น โอ้ เดี๋ยวกอบจะฟ้าวดึงกอบ โอ้ ปลาบึก ปลาบึกครับ ปลาบึก เฉพาะแล้วว่ามันดึงเนี่ย เอ้ย มาหากอบหมูเด้งก็ยังดึง โอ้โห โอ้โห ไว้บักหล่าไว้ อย่าให้แพ้บักไอติม หน้านิ้วคิ้วขมวดครับ โอ้ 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 ของแท้งาไฟ ปลายังไง เส้นหนึ่ง ปลายัง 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 นั่น แม่นอีหลี โอ้ ปลาดุกอีก โอ้ ปลาดุกใหญ่ หวาน อัน ถามหามันดีหลายแม่นบ่ เอาอยู่ เอาอยู่ บ่เอาก็เอามาพี่ เว้ย จะไปจับมันดีๆ ด้วย บ่เอาจอมยุทธเอา เบิ่งแหน่ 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 ไอ้เตรียม ไอ้เตรียม เบิ่งแหน่ ว้าว ก็โห โอเค โอเค เอาไป เอาไปลง อันกระสังซะ มันสิเหี่ยก่อน